आगे वीडियो देखे तो तू है मेरे हाथों की रेखा, मैंने तुझे चाहा तो अपना बनाया, तो तूने मुझे दिल में बसाया, प्यार के रंगों से बहकी उमंगों से तूने मेरा सपना सजाया, तेरे लबों को चूम के बाहों में तेरी के मैंने बसाया था आँखों में तेरे बसेरा, क्या तुम्हें याद है? আমাকে টুকু রাস্তা থেকে তোকে বাড়িতে নিয়ে গেছিলাম আমার ঘরে। টুকু খাঙ্কির ছেলে ওরা খুব অত্যাচার করেছে, আমার দাদার মাথা ফাটিয়েছে। টুকুর দাদা মেরেছে জয় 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 কেন? চর ওই যে সম্পত্তির ওই রাস্তার থেকে ওই ওই যে আছে না পাঁচিল দিয়ে তুমি দাঁড়ালে এবার সব পালিয়ে যায় এবার দৌড়াবে। মহাদেব চেনো রাজুর দাদা? মহাদেব বুঝিব না, আমি দাঁড়ালে এবার সব পালিয়ে যাবে রে এবার। মহাদেবকে চেনো? রাজু মহাদেব পথে সব পালাবে।